재미난 노래들 많이 만들어요. 그때 몇 개를 만들었어요. 재훈아, 구라씨 때문에 힘들다니. 얘 때문에 다 힘들어요. 출연서에 기를 죽이고 말을 못하게 하고 말도 안 되는 얘기를 해서. 얘 기가 딱했어. 쓸데없는 말을 너무 해. 너무 하려고 그래. 분홍색을 좋아하세요. 당 떨어지지 말라고. 나 꽃은 김수미 꽃밖에 몰라. 수민은 내 거예요. 수민 그냥 가만히 있어. 다 내가 해줄게. 외로이 사랑하네. 톱톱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 ông 눈에 넣은 거 같